여러분, 혹시 밤에 잠들려고 하는데 옆에서 누군가가 톱질 소리를 내고 있다면 어떨까요? 아니면 본인이 그 톱질의 주인공이라면요. 매일 밤 반복되는 이 악몽 같은 상황, 더 이상 참을 필요가 없습니다. 오늘 이 영상을 끝까지 보시면 코골이로부터 완전히 해방될 수 있는 놀라운 방법들을 알게 될 거예요. 실제로 제가 상담받은 한 부부의 이야기를 들려드릴게요. 결혼 3년 차인 김 씨 부부는 남편의 심한 코골이 때문에 거의 별거 상태에 이를 뻔했습니다. 아내는 매일 밤 귀마개를 끼고 잠들어야 했고, 남편은 자신 때문에 아내가 고생한다는 죄책감에 시달렸죠. 하지만 오늘 제가 알려드릴 방법들을 실천한 지 단 2주 만에 놀라운 변화가 일어났습니다. 과연 어떤 일이 벌어졌을까요? 코골이는 단순히 시끄러운 소리의 문제가 아닙니다. 이것은 우리 몸이 보내는 심각한 경고 신호일 수 있어요. 수면 중 호흡이 불규칙해지면서 뇌에 충분한 산소가 공급되지 않게 되고, 이는 심혈관 질환의 위험을 높이며 낮 시간의 피로감과 집중력 저하로 이어집니다. 더 심각한 것은 수면 무호흡증으로 발전할 가능성인데요. 이는 생명을 위협할 수도 있는 질환입니다. 그렇다면 도대체 왜 우리는 코를 골게 되는 걸까요? 많은 사람들이 단순히 피로 때문이라고 생각하지만 실상은 훨씬 복잡합니다. 우선 가장 흔한 원인 중 하나는 기도의 협착입니다. 잠들면서 목 주변 근육들이 이완되는데, 이때 혀나 연구개가 기도를 부분적으로 막으면서 공기가 통과할 때 진동이 발생하는 거죠. 이 진동이 바로 우리가 듣는 코골이 소리입니다. 여기서 놀라운 사실 하나를 알려드릴게요. 코골이는 유전적 요소가 상당히 큽니다. 부모 중 한 분이라도 코골이를 하신다면 자녀가 코골이를 할 확률이 무려 70% 이상 증가한다는 연구 결과가 있어요. 하지만 유전이라고 해서 포기할 필요는 전혀 없습니다. 후천적 요인들을 개선하면 충분히 극복할 수 있거든요. 또 다른 주요 원인은 비만입니다. 목 주변에 지방이 축적되면 기도를 압박하게 되어 코골이가 심해집니다. 실제로 체중이 10% 증가하면 코골이 발생 위험이 6배나 높아진다는 충격적인 연구 결과도 있어요. 하지만 반대로 생각해보면 체중만 관리해도 코골이를 상당 부분 개선할 수 있다는 희망적인 메시지이기도 합니다. 음주도 코골이를 악화시키는 주범 중 하나입니다. 알코올은 근육을 이완시키는 효과가 있는데, 특히 목과 혀 주변 근육들이 과도하게 이완되면 기도가 더욱 좁아지게 됩니다. 많은 분들이 술을 마시면 잠이 잘 온다고 생각하시지만 실제로는 수면의 질을 현저히 떨어뜨리고 코골이를 심화시키는 악순환을 만들어냅니다. 흡연 역시 코골이와 밀접한 관련이 있습니다. 담배 연기는 코와 목의 점막을 자극해 염증을 유발하고, 이로 인해 기도가 붓게 되어 공기 통로가 좁아집니다. 흡연자의 코골이 발생률이 비흡연자보다 2배 이상 높다는 통계가 이를 뒷받침해주고 있어요. 코감기나 알레르기, 비염 같은 코 질환도 일시적으로 코골이를 유발할 수 있습니다. 코가 막히면 자연스럽게 입으로 숨을 쉬게 되는데, 이때 혀가 목구멍 쪽으로 밀려나면서 기도를 좁히게 됩니다. 이런 경우에는 근본 질환을 치료하면 코골이도 함께 해결되는 경우가 많아요. 나이가 들면서 코골이가 심해지는 것도 자연스러운 현상입니다. 40세가 넘으면서부터 목 주변 근육의 탄력이 떨어지고, 이로 인해 기도가 쉽게 좁아지게 됩니다. 특히 폐경기 여성들에게서 코골이 발생률이 급증하는 것도 이와 관련이 있어요. 잠자는 자세도 코골이에 큰 영향을 미칩니다. 똑바로 누워서 자면 중력에 의해 혀와 연구개가 뒤쪽으로 밀려나면서 기도를 막게 됩니다. 이것이 바로 많은 전문가들이 옆으로 누워서 잘 것을 권하는 이유입니다. 그런데 여기서 정말 중요한 포인트 하나를 말씀드릴게요. 코골이의 원인이 이렇게 다양하다는 것은 곧 해결책도 그만큼 다양하다는 뜻입니다.
한 가지 방법으로 해결되지 않더라도 포기하지 마세요. 본인에게 맞는 방법을 찾기까지는 시간이 걸릴 수 있지만 반드시 해답이 있습니다. 실제로 제가 만난 또 다른 사례를 소개해 드릴게요. 50대 직장인 박모 씨는 20년 넘게 심한 코골이로 고생했습니다. 아내는 다른 방에서 잠을 잘 정도였고 본인도 아침에 일어나면 항상 피곤함을 느꼈죠. 각종 의료기기부터 민간요법까지 시도해봤지만 별 효과를 보지 못했습니다. 그런데 생활 패턴을 조금씩 바꾸고 올바른 수면 자세를 유지하기 시작한 지 한 달 만에 코골이가 80% 이상 감소했다고 해요. 이제 구체적인 해결책들을 하나씩 살펴보겠습니다. 첫 번째는 수면 자세의 개선입니다. 앞서 말씀드린 것처럼 옆으로 누워서 자는 것이 가장 기본이면서도 효과적인 방법입니다. 하지만 단순히 옆으로 눕기만 하면 되는 게 아니에요. 올바른 옆누워 자세에는 몇 가지 중요한 포인트가 있습니다. 먼저 베개의 높이가 매우 중요합니다. 너무 높으면 목이 과도하게 굽어져서 오히려 기도를 좁힐 수 있고 너무 낮으면 목이 아래로 처져서 역시 문제가 됩니다. 이상적인 베개 높이는 어깨부터 귀까지의 거리와 비슷해야 해요. 즉, 누웠을 때 척추가 일직선이 되도록 하는 것이 핵심입니다. 여기서 정말 유용한 팁 하나를 알려드릴게요. 옆으로 누워서 자는 습관을 기르기 어려우시다면 등 뒤에 테니스공을 테이프로 붙여보세요. 무의식 중에 돌아 누우려고 할 때 테니스공이 불편함을 주어서 자연스럽게 옆 자세를 유지하게 됩니다. 처음에는 조금 불편할 수 있지만 2-3주 정도면 옆으로 누워 자는 것이 습관이 되어 테니스공 없이도 가능해져요. 다리 사이에 베개나 쿠션을 끼우는 것도 좋은 방법입니다. 이렇게 하면 골반이 안정되면서 척추의 정렬이 더욱 좋아지고 결과적으로 기도도 더 넓게 유지됩니다. 특히 임산부분들에게는 더욱 효과적인 방법이에요. 머리를 조금 높게 하는 것도 도움이 됩니다. 침대 머리 부분을 10-15도 정도 높이거나 베개를 하나 더 추가해서 상체를 약간 기울여 주는 거죠. 이렇게 하면 중력의 도움으로 혀와 연구개가 기도를 막는 것을 방지할 수 있습니다. 두 번째 해결책은 체중 관리입니다. 앞서 말씀드린 것처럼 비만은 코골이의 주요 원인 중 하나예요. 체중을 10% 감량하기만 해도 코골이가 현저히 줄어든다는 연구 결과가 많이 있습니다. 하지만 갑작스러운 다이어트보다는 꾸준한 운동과 식이 조절을 통한 점진적인 체중 감량이 더 효과적이에요. 특히 목 둘레를 줄이는 것이 중요합니다. 목 둘레가 남성의 경우 43cm, 여성의 경우 38cm를 넘으면 코골이 위험이 급격히 증가한다고 알려져 있어요. 목 스트레칭이나 목 근력 운동을 꾸준히 하면 목 주변 근육을 강화하고 지방을 줄이는 데 도움이 됩니다. 세 번째는 금주와 금연입니다. 술과 담배가 코골이에 미치는 악영향은 이미 말씀드렸죠. 완전한 금주가 어렵다면 최소한 잠들기 4시간 전에는 음주를 피하는 것이 좋습니다. 흡연 역시 마찬가지로 하루아침에 끊기는 어려우니까 점진적으로 줄여나가면서 궁극적으로는 금연을 목표로 하세요. 네 번째는 코 건강 관리입니다. 코감기나 알레르기 비염이 있다면 적극적으로 치료해야 해요. 생리식염수로 코 세척을 하는 것도 좋은 방법입니다. 하루 2-3번 정도 코 안을 깨끗하게 씻어주면 염증도 줄이고 코막힘도 완화할 수 있어요. 다섯 번째는 목과 혀 운동입니다. 이게 정말 중요한데 많은 분들이 모르고 계시는 방법이에요. 목과 혀 주변 근육을 강화하면 잠들어서도 기도가 쉽게 막히지 않게 됩니다. 간단한 운동들을 매일 10-15분씩만 해줘도 놀라운 효과를 볼 수 있어요. 혀 운동부터 알려드릴게요. 혀를 최대한 앞으로 내밀었다가 다시 집어넣기를 20번 반복하고 혀로 입천장을 20초간 꾹 누르는 운동, 혀를 좌우로 움직이는 운동 등이 있습니다.
목 운동으로는 고개를 천천히 돌리기, 목을 앞뒤로 숙이기, 어깨 으쓱하기 등이 효과적이에요. 입술 운동도 빼놓을 수 없습니다. 입술을 꾹 다물고 코로만 숨쉬는 연습을 하는 거죠. 이렇게 하면 입으로 숨쉬는 습관을 고치고 호흡을 강화할 수 있습니다. 처음에는 어색할 수 있지만 꾸준히 연습하면 자연스러워져요. 여기서 정말 신기한 사례 하나를 더 말씀드릴게요. 성악을 배우는 분들 중에 코골이를 하시는 분들이 현저히 적다는 사실 알고 계셨나요? 성악 연습을 통해 목과 혀 근육이 자연스럽게 강화되기 때문입니다. 물론 모든 분이 성악을 배울 수는 없겠지만 큰 소리로 노래를 부르거나 발성 연습을 하는 것만으로도 비슷한 효과를 볼 수 있어요. 여섯 번째는 수면 환경 개선입니다. 침실의 습도를 40-60% 정도로 유지하는 것이 중요해요. 너무 건조하면 코와 목의 점막이 말라서 염증이 생기기 쉽고, 너무 습하면 곰팡이나 진드기가 번식해서 알레르기를 유발할 수 있거든요. 가습기나 제습기를 적절히 사용해서 적정 습도를 유지해 주세요. 침실 온도도 중요합니다. 너무 덥거나 추우면 숙면을 방해하고 코골이를 악화시킬 수 있어요. 18-22도 정도가 이상적입니다. 또한 침실을 최대한 어둡고 조용하게 유지하는 것도 중요해요. 빛이나 소음은 깊은 잠을 방해해서 코골이를 더 심하게 만들 수 있거든요. 침구 관리도 놓치기 쉬운 부분입니다. 베개나 매트리스에 진드기가 서식하면 알레르기 반응을 일으켜 코막힘을 유발할 수 있어요. 주기적으로 침구를 세탁하고 햇볕에 말리는 것, 방진 커버를 사용하는 것 등이 도움됩니다. 일곱 번째는 식습관 개선입니다. 잠들기 3시간 전에는 식사를 마치는 것이 좋아요. 늦은 식사는 소화를 방해하고 복부 팽만을 일으켜서 횡격막을 압박할 수 있거든요. 특히 기름지거나 자극적인 음식, 유제품 등은 목에 가래를 생기게 해서 코골이를 악화시킬 수 있으니 저녁에는 피하시는 게 좋습니다. 반대로 코골이에 도움이 되는 음식들도 있어요. 올리브 오일은 목의 염증을 줄여주고, 꿀은 목을 부드럽게 해줍니다. 생강차나 페퍼민트 차도 코막힘 완화에 효과적이에요. 하지만 카페인이 들어간 차는 잠들기 전에는 피하는 것이 좋겠죠. 수분 섭취도 중요합니다. 충분한 수분 섭취는 목과 코의 점막을 촉촉하게 유지해서 코골이 완화에 도움됩니다. 하루에 1.5-2리터 정도의 물을 마시되 잠들기 2시간 전에는 수분 섭취를 줄여서 밤중에 깨는 일이 없도록 하세요. 여덟 번째는 스트레스 관리입니다. 스트레스는 수면의 질을 떨어뜨리고 근육 긴장을 유발해서 코골이를 악화시킬 수 있어요. 잠들기 전에 명상이나 요가, 가벼운 스트레칭 등을 통해 몸과 마음을 이완시켜주는 것이 좋습니다. 특히 복식호흡 연습은 정말 효과적이에요. 배를 부풀리면서 천천히 숨을 들이마시고 배를 집어넣으면서 천천히 내쉬는 것을 반복하는 거죠. 이렇게 하면 횡격막 운동이 되어서 호흡 기능도 향상되고 마음도 안정됩니다. 아홉 번째는 규칙적인 수면 패턴 유지입니다. 매일 같은 시간에 자고 일어나는 것이 중요해요. 불규칙한 수면 패턴은 수면의 질을 떨어뜨리고 코골이를 악화시킬 수 있거든요. 주말에도 평일과 비슷한 시간에 잠자리에 들고 일어나려고 노력해 보세요. 열 번째는 약물 복용 시 주의사항입니다. 수면제나 진통제, 항히스타민제 등은 근육을 이완시켜서 코골이를 악화시킬 수 있어요. 꼭 필요한 약물이라면 의사와 상담해서 복용 시간을 조절하거나 다른 대안을 찾아보는 것이 좋습니다. 자, 지금까지 기본적인 생활습관 개선 방법들을 알아봤는데요. 이제부터는 좀 더 구체적이고 실용적인 해결책들을 소개해 드리겠습니다. 특히 많은 분들이 궁금해하시는 코골이 방지 도구들과 전문적인 치료법들에 대해 자세히 알아보겠어요. 먼저 정말 놀라운 이야기 하나를 들려드릴게요.
미국의 한 수면 클리닉에서 진행된 연구에서 코골이 환자 1000명을 대상으로 다양한 치료법을 적용한 결과 90% 이상의 환자가 3개월 이내에 현저한 개선 효과를 봤다고 합니다. 그 중에서도 가장 효과가 좋았던 방법들을 지금부터 공개해 드릴게요. 첫 번째 전문 해결책은 구강내 장치입니다. 이것은 치과에서 개인 맞춤형으로 제작하는 마우스피스 같은 장치인데요. 아래턱을 앞으로 당기거나 혀의 위치를 조정해서 기도를 넓혀주는 역할을 합니다. 처음에는 조금 불편할 수 있지만 2-3주 정도 적응하면 자연스러워지고 효과는 정말 탁월해요. 실제로 40대 회사원 이모 씨는 이 장치를 사용한 지 한 달 만에 코골이가 거의 사라졌다고 합니다. 20년간 아내와 따로 잤던 분인데 지금은 다시 함께 잠자리를 할 수 있게 되었다고 하더라고요. 다만 이런 장치는 개인차가 있어서 치과 전문의와 충분한 상담 후에 결정하시는 것이 좋습니다. 두 번째는 비강 확장기입니다. 코 안에 작은 실리콘 튜브를 넣어서 콧구멍을 넓혀주는 방식이에요. 특히 코막힘으로 인한 코골이에 효과적입니다. 일회용 제품부터 세척해서 재사용할 수 있는 제품까지 다양하게 나와 있어요. 가격도 비교적 저렴하고 사용법도 간단해서 많은 분들이 선호하는 방법 중 하나입니다. 여기서 중요한 팁 하나를 드릴게요. 비강 확장기를 처음 사용할 때는 크기가 작은 것부터 시작하세요. 갑자기 큰 걸 사용하면 오히려 불편할 수 있거든요. 점차 크기를 늘려가면서 본인에게 맞는 사이즈를 찾는 것이 중요해요. 세 번째는 코 테이프나 코 스트립입니다. 코 바깥쪽에 붙여서 콧구멍을 물리적으로 넓혀주는 방식이에요. 운동선수들이 경기할 때 붙이고 나오는 그 테이프 보신 적 있으시죠? 그와 비슷한 원리입니다. 특별한 기술이 필요 없고 즉시 효과를 볼 수 있어서 많은 분들이 애용하고 있어요. 다만 피부가 민감한 분들은 알레르기 반응을 보일 수 있으니 처음에는 작은 부위에 테스트해 보시고 사용하세요. 또한 매일 같은 자리에 붙이면 피부에 자극을 줄 수 있으니 조금씩 위치를 바꿔가며 사용하는 것이 좋습니다. 네 번째는 수면 자세 교정 도구들입니다. 앞서 테니스공을 등에 붙이는 방법을 말씀드렸는데 이제는 더 편리하고 효과적인 제품들이 많이 나와 있어요. 진동을 통해 자세를 알려주는 스마트 밴드나 등 뒤에 착용하는 쿠션형 제품들이 대표적입니다. 특히 스마트 밴드는 정말 혁신적인 제품이에요. 센서가 내장되어 있어서 똑바로 눕는 것을 감지하면 부드러운 진동으로 알려줍니다. 처음에는 조금 어색할 수 있지만 2-3주 정도 사용하면 자연스럽게 옆으로 누워서 자는 습관이 생겨요. 다섯 번째는 가습기와 공기청정기의 활용입니다. 단순히 습도 조절만 하는 것이 아니라 코골이 완화에 특화된 기능들이 있는 제품들을 선택하는 것이 중요해요. 예를 들어 에센셜 오일 디퓨저 기능이 있는 가습기를 사용해서 라벤더나 유칼립투스 오일을 넣으면 코 막힘 완화와 함께 숙면 효과까지 볼 수 있습니다. 여기서 놓치기 쉬운 포인트 하나를 알려드릴게요. 가습기를 사용할 때는 반드시 깨끗한 물을 사용하고 정기적으로 청소해야 해요. 그렇지 않으면 세균이나 곰팡이가 번식해서 오히려 호흡기 질환을 일으킬 수 있거든요. 여섯 번째는 베개와 매트리스의 선택입니다. 코골이 전용 베개들이 많이 나와 있는데 이런 제품들은 목의 곡선을 자연스럽게 유지하면서 기도를 넓혀주도록 설계되어 있어요. 메모리폼 소재로 된 것들이 특히 인기가 높습니다. 매트리스도 중요한데요. 너무 푹신한 매트리스는 몸이 과도하게 꺼지면서 척추 정렬에 문제를 일으킬 수 있어요. 반대로 너무 단단한 매트리스도 혈액순환을 방해해서 좋지 않고요. 중간 정도의 견고함을 가진 매트리스가 코골이 완화에 가장 효과적입니다. 실제로 제가 상담한 한 고객분은 베개와 매트리스를 바꾼 것만으로도 코골이가 60% 이상 줄었다고 하더라고요. 물론 개인차가 있겠지만
수면 환경 개선의 중요성을 보여주는 좋은 사례라고 생각해요. 일곱 번째는 호흡 훈련 프로그램입니다. 최근에 스마트폰 앱으로 나온 호흡 훈련 프로그램들이 정말 효과적이에요. 이런 앱들은 개인의 호흡 패턴을 분석해서 맞춤형 훈련 프로그램을 제공합니다. 하루 10-15분씩 꾸준히 따라하면 호흡 근육이 강화되고 코골이가 현저히 줄어들어요. 특히 요가나 명상과 결합된 호흡 훈련이 효과적인데요. 단순히 숨을 쉬는 것이 아니라 마음까지 안정시켜주기 때문입니다. 스트레스로 인한 근육 긴장도 함께 해소되니까 일석이조의 효과를 볼 수 있어요. 여덟 번째는 식이요법과 보충제 활용입니다. 앞서 기본적인 식습관은 말씀드렸고, 이제는 좀 더 구체적인 영양소들을 알아보겠습니다. 마그네슘은 근육 이완과 신경 안정에 도움되는 미네랄인데, 적절히 보충하면 목 근육의 과도한 긴장을 완화해 줄 수 있어요. 오메가-3 지방산도 염증을 줄여주는 효과가 있어서 코와 목의 점막 염증 완화에 도움됩니다. 비타민 D 결핍도 코골이와 관련이 있다는 연구가 있으니 혈액 검사를 통해 확인해 보시고 필요하다면 보충하는 것도 좋은 방법이에요. 하지만 보충제는 의료진과 상담 후에 복용하시는 것이 안전합니다. 특히 다른 약물을 복용 중이라면 상호작용을 고려해야 하거든요. 아홉 번째는 침술과 한방치료입니다. 전통의학에서도 코골이 치료에 대한 다양한 방법들이 있어요. 특정 혈자리에 침을 놓거나 한약을 복용해서 기혈순환을 개선하는 방법들입니다. 서양의학과는 접근법이 다르지만 많은 분들이 효과를 보고 있어요. 다만 침술이나 한방치료를 받을 때는 반드시 자격을 갖춘 전문의에게 받으시기 바랍니다. 잘못된 시술은 오히려 문제를 악화시킬 수 있거든요. 열 번째는 수술적 치료입니다. 생활습관 개선이나 보존적 치료로 효과를 보지 못했다면 수술을 고려해 볼 수 있어요. 가장 일반적인 것이 연국의 성형술인데, 늘어진 연국의 조직을 제거하거나 단축해서 기도를 넓혀주는 방법입니다. 최근에는 레이저나 무선 주파수를 이용한 최소침습 수술들도 많이 시행되고 있어요. 기존의 수술에 비해 회복이 빠르고 통증도 적다는 장점이 있습니다. 하지만 수술은 항상 위험이 따르므로 충분한 검사와 상담 후에 신중하게 결정해야 해요. 여기서 정말 중요한 사실 하나를 말씀드릴게요. 코골이 치료에서 가장 중요한 것은 본인의 의지입니다. 아무리 좋은 치료법이나 도구가 있어도 꾸준히 실천하지 않으면 소용이 없어요. 반대로 간단한 방법이라도 꾸준히 지속하면 반드시 효과를 볼 수 있습니다. 실제로 저희 클리닉에서 가장 성공적으로 코골이를 극복한 분들의 공통점이 바로 꾸준함이었어요. 처음에는 작은 변화라도 포기하지 않고 계속 노력한 결과 결국 완전히 코골이에서 벗어날 수 있었던 거죠. 또한 가족들의 협조도 매우 중요합니다. 혼자서만 노력하기보다는 가족들이 함께 도와주고 격려해 줄 때 성공률이 훨씬 높아져요. 특히 배우자의 이해와 지지가 있을 때 치료 효과가 극대화됩니다. 코골이 치료는 단기간에 완성되는 것이 아니라 장기적인 관점에서 접근해야 해요. 보통 2-3개월 정도의 시간이 필요하고 완전한 개선을 위해서는 6개월에서 1년 정도 꾸준히 관리해야 합니다. 하지만 이런 노력들이 여러분의 건강한 수면과 삶의 질 향상으로 돌아온다는 점을 꼭 기억해 주세요. 마지막으로 코골이가 심하거나 수면 중 숨이 자주 막히는 증상이 있다면 반드시 전문의를 찾아가세요. 수면무호흡증은 생명을 위협할 수 있는 질환이기 때문에 정확한 진단과 치료가 필요합니다. 수면다운 검사를 통해 정확한 원인을 파악하고 그에 맞는 치료를 받는 것이 가장 확실한 방법이에요. 지금까지 정말 많은 코골이 해결법들을 알아봤는데요. 이제 마지막으로 가장 중요한 부분을 다뤄보겠습니다. 바로 실제 적용 전략과 성공 사례들, 그리고 절대 해서는
안 되는 실수들에 대해서 말이에요. 먼저 정말 감동적인 이야기 하나를 들려드릴게요. 60대 김 할아버지는 30년간 심한 코골이로 고생했습니다. 할머니는 이미 오래전부터 별실을 쓰고 계셨고 손자들도 할아버지와 같이 자기를 무서워할 정도였어요. 각종 병원을 다녀보고 수술까지 고려했지만 나이 때문에 주저하고 있던 상황이었습니다. 그런데 제가 알려드린 방법들을 체계적으로 적용한 지 3개월 만에 놀라운 변화가 일어났어요. 먼저 체중을 8kg 감량하고 매일 목과 혀 운동을 15분씩 실시했습니다. 잠자리도 완전히 바꿔서 옆으로 누워 자는 습관을 기르고 침실 환경도 최적화했죠. 그 결과 코골이가 90% 이상 줄어들었고 지금은 할머니와 다시 함께 주무시고 계신답니다. 이 사례에서 중요한 포인트는 바로 체계적인 접근입니다. 하나씩 따로따로 시도하는 것이 아니라 여러 방법을 조합해서 동시에 적용한 거예요. 이것이 바로 코골이 완전 정복의 핵심 전략입니다. 그렇다면 구체적으로 어떻게 시작해야 할까요? 제가 권하는 4주 완성 프로그램을 소개해 드리겠습니다. 1주차는 기초 다지기 단계입니다. 먼저 본인의 코골이 패턴을 파악해야 해요. 스마트폰 앱을 이용해서 일주일간 수면 중 소리를 녹음해 보세요. 언제 가장 심하게 코를 고는지, 어떤 자세에서 더 심해지는지 등을 관찰하는 거죠. 동시에 수면 일기를 작성해서 잠자리에 든 시간, 일어난 시간, 컨디션 등을 기록합니다. 이 시기에는 가장 기본적인 것들부터 시작하세요. 잠들기 3시간 전 금식, 옆으로 누워 자기, 적정 베개 높이 맞추기 등 말이에요. 무엇보다 중요한 것은 꾸준함입니다. 하루 이틀 해보고 포기하면 절대 효과를 볼 수 없어요. 2주차는 본격적인 개선 단계입니다. 목과 혀 운동을 매일 실시하기 시작하세요. 처음에는 5분 정도로 시작해서 점차 늘려가면 됩니다. 또한 체중 관리도 본격적으로 시작하고 금주나 금연도 이때부터 실천해야 해요. 이 시기에 많은 분들이 포기하고 싶은 마음이 들 수 있어요. 왜냐하면 아직 눈에 띄는 변화를 느끼기 어렵기 때문이죠. 하지만 포기하지 마세요. 몸의 변화는 보통 2-3주 후부터 나타나기 시작합니다. 실제로 제가 상담한 한 분은 2주차 말까지는 별다른 변화를 못 느꼈는데 3주차에 들어서면서 갑자기 아침에 일어날 때 컨디션이 달라졌다고 하더라고요. 목이 덜 아프고 입도 덜 마른다는 걸 느꼈다고 해요. 3주차는 최적화 단계입니다. 이제 어느 정도 효과를 느끼기 시작할 텐데요. 이때부터는 본인에게 가장 효과적인 방법들을 집중적으로 적용해야 해요. 예를 들어 목 운동이 특히 효과적이었다면 운동 시간을 늘리고 옆으로 자기가 도움됐다면 자세 교정 도구를 활용하는 식으로 말이죠. 또한 이 시기에는 가족들의 피드백을 받아보세요. 코골이 소리가 줄어들었는지, 잠자는 모습이 편안해 보이는지 등을 확인해 보는 거예요. 객관적인 평가가 중요하거든요. 4주차는 완성 단계입니다. 이제까지 실천해온 방법들을 종합해서 본인만의 최적화된 루틴을 만드는 시기예요. 가장 효과적이었던 방법들을 선별해서 평생 지속할 수 있는 습관으로 만들어야 합니다. 여기서 정말 중요한 팁 하나를 드릴게요. 4주 프로그램이 끝났다고 해서 방심하면 안 됩니다. 코골이는 재발 가능성이 높은 증상이에요. 따라서 좋아진 상태를 유지하기 위해서는 계속해서 관리해야 해요. 하지만 이미 습관이 되었다면 그리 어렵지 않을 거예요. 이제 절대 하면 안 되는 실수들을 알려드리겠습니다. 첫 번째는 단기간에 효과를 보려고 무리하는 것입니다. 급격한 체중 감량이나 과도한 운동은 오히려 몸에 무리를 줄 수 있어요. 모든 변화는 점진적으로 이루어져야 합니다. 두 번째는 한 가지 방법만 고집하는 것입니다. 앞서 말씀드린 것처럼 코골이의 원인은 다양해요. 따라서 다각도로 접근해야 효과를 볼 수 있습니다.
예를 들어 체중 감량만 하거나 자세만 바꾸는 것보다는 여러 방법을 조합하는 것이 훨씬 효과적이에요. 세 번째는 일관성 없는 실행입니다. 며칠 열심히 하다가 잊어버리고 또 며칠 하다가 또 중단하는 식으로는 절대 성공할 수 없어요. 매일 조금씩이라도 꾸준히 하는 것이 중요합니다. 네 번째는 잘못된 정보를 맹신하는 것입니다. 인터넷에는 코골이 관련해서 검증되지 않은 정보들이 정말 많아요. 특히 단시간에 완치된다는 식의 과장 광고들은 절대 믿지 마세요. 정확한 의학적 근거가 있는 방법들만 선택하시기 바랍니다. 다섯 번째는 전문의 상담을 미루는 것입니다. 생활습관 개선으로도 효과를 보지 못하거나 수면 무호흡 증상이 의심된다면 반드시 전문의를 찾아가세요. 자가 진단과 치료에만 의존하면 더 큰 문제로 이어질 수 있어요. 여기서 정말 놀라운 연구 결과 하나를 소개해 드릴게요. 미국 스탠포드 대학에서 진행된 장기 추적 연구에 따르면 체계적인 생활 습관 개선을 통해 코골이를 해결한 사람들의 95%가 5년 후에도 그 효과를 유지하고 있었다고 합니다. 반면 수술이나 기계적 치료만 받은 사람들은 3년 후 재발률이 60%에 달했어요. 이것이 의미하는 바는 명확합니다. 근본적인 생활 습관 개선이 가장 확실하고 지속 가능한 해결책이라는 거죠. 당장 눈에 띄는 효과는 적을 수 있지만 장기적으로 보면 가장 확실한 방법입니다. 또 다른 중요한 연구 결과도 있어요. 코골이를 성공적으로 극복한 사람들의 공통점을 분석한 결과 가장 중요한 요소는 바로 사회적 지지였다고 합니다. 가족이나 친구들의 격려와 도움이 있을 때 성공률이 3배 이상 높았어요. 따라서 혼자서만 해결하려고 하지 마시고 주변 사람들에게 도움을 요청하세요. 특히 함께 생활하는 가족들의 협조가 매우 중요해요. 때로는 코골이 때문에 가족 관계가 악화되기도 하지만 오히려 이를 계기로 더 끈끈한 관계가 될 수도 있거든요. 마지막으로 가장 성공적인 사례 하나를 더 소개해 드릴게요. 30대 직장인 최모 씨는 신혼 초부터 심한 코골이로 부부 갈등이 있었습니다. 아내는 매일 밤 잠을 설쳤고 본인도 죄책감과 스트레스에 시달렸죠. 이혼까지 고려할 정도로 심각한 상황이었어요. 하지만 부부가 함께 힘을 합쳐서 문제를 해결하기로 결심했습니다. 아내는 남편의 식단 관리와 운동을 도와주고 남편은 매일 빠짐없이 목 운동과 호흡 훈련을 실시했어요. 침실 환경도 함께 개선하고 서로를 격려하며 6개월간 꾸준히 노력했습니다. 그 결과 코골이가 완전히 사라졌고 두 분의 관계는 이전보다 훨씬 좋아졌다고 해요. 함께 어려움을 극복하면서 서로에 대한 신뢰와 사랑이 더 깊어졌다고 하더라고요. 지금은 세 아이의 부모가 되어서 행복하게 살고 계십니다. 이 사례가 보여주는 것처럼 코골이는 단순히 개인의 문제가 아니에요. 가족 전체의 문제이고 따라서 가족 모두가 함께 해결해야 하는 거죠. 그리고 그 과정에서 더 강한 유대감을 형성할 수도 있어요. 결론적으로 코골이 완전 정복을 위해서는 첫째, 정확한 원인 파악이 필요하고 둘째, 체계적이고 다각적인 접근이 중요하며 셋째, 꾸준한 실행과 인내가 필수적이고 넷째, 가족과 주변의 지지가 큰 도움이 된다는 점을 기억해 주세요. 여러분 모두 오늘 밤부터 당장 실천할 수 있는 방법들부터 시작해 보세요. 작은 변화라도 꾸준히 지속하다 보면 반드시 큰 결과를 얻을 수 있을 거예요. 더 이상 코골이 때문에 괴로워하지 마시고 건강하고 편안한 잠자리를 되찾으시기 바랍니다. 혹시 이 영상이 도움되셨다면 구독과 좋아요, 그리고 댓글로 여러분의 경험을 공유해 주세요. 다른 분들에게도 큰 도움이 될 거예요. 여러분의 성공 스토리를 기다리고 있겠습니다. 오늘도 시청해 주셔서 감사합니다.